গিরিগিথানি হাবিরে সাধারণ হমা, ইমার ঠার পুঞ্চি পালক, ইমার ঠারে ঙালইক পালইক। গিরিগিথানি, আজিকার বৈশ্বিক মহামারী করোনার এই ক্রান্তিকাল এহানাত আমি হাবিও মনেতা খেয়া আছি, জবর হিমপেয়া আছি। এ সময় এহানর মাঝে ঘরে ঘরে লকডাউন অয়া আছি সময় এহানাত হাবিরে ঈশ্বরর নাং খানি হুনুয়ানি, হাবিরে আমার ইমার ঠারর খানি এলা হুনুয়ানির কা বুলিয়া আজিকার এ ক্ষুদ্র প্রয়াস এহান আমি করেছি এহান। আজিকার এ আয়োজন এহানর থৌরাং করেছেতা বিষ্ণুপ্রিয়া মণিপুরী all pictures and video গ্যালারির আয়োজন করেছেতা ইমার ঠারে এলা হুনিক এ শিরোনাম এহান। আজিকার লাইভ প্রোগ্রাম এহানর মূল সমন্বয়কারীগো, এহানর হাবি পরিচালনাত আছেতা রঞ্জন সিংহ। লাইভ প্রোগ্রাম এহানরতা বাংলাদেশর ভানুগাছ লয়ার শ্রীপুর গাঙেত্ত। এ প্রোগ্রাম এহানর সার্বিক তত্ত্বাবধান করেতা রঞ্জন সিংহই, মি শ্যামাকান্ত সিংহ। হুদ্দা আকচুটি কথা আকচুটি মাতিয়া উপস্থাপন এহান করানির কা আসুহান। হাবিরে মি হমা কাতকরুরি। দেশ বিদেশে আমার মানু যেপেই যেতা আছি, ভারত, বাংলাদেশ সহ সারা পৃথিবীতে সিলিয়া সিটিয়া যেপেই যেতা আছি, হাব্বিয়ে আমার প্রোগ্রাম এহান হুনে দিক। আমার হাব্বিয়ে হুনলে আমার এ প্রয়াস এহান সার্থক অইতই বুলিয়া মি মনে করুরি। আজি এপেইত তিলদেসি, প্রোগ্রাম এহান করানির কা তিলদেসিতা অজা জয়হরি সিংহ, অজা কনুং সিংহ, বারো তানুর লগে হাব্বিয়েও চিনেছি বিধান সিংহ। মি আজিকার অজাগিরক জয়হরি সিংহর খানি পরিচয় আকচুটি তুলিয়া ধরানি মনাউরি। গিরকর জরম এই শ্রীপুর গাঙে। গিরকর পিতৃদেবর নাঙহান স্বর্গীয় রতন সিংহ। গিরক আরাকৌ সাংস্কৃতিক পরিবেশ আহানাত জরম অছিল। তার জেরতাক নাংজাদা ইশালপা গিরক গোপেশ্বর সিংহ, বারো তার জেঠা বেয়ক শ্রী জয়ন্ত সিংহ স্বর্গীয়, যেগর নাঙহান যাত্রা জগতে আমার মানুর হাবির মুখে মুখে আছিল এক সময়, তার জেঠা বেয়কগ। এবং হুরকাংকালেত্ত অজা জয়হরি সিংহ এলা, ডাক, নাচা এগদে মন এহান দিয়া হদিয়া মাত্র 15 বছর বয়সে ডাক হিকানি অকরল। ডাক হিকিয়া, ডাকে খুব হবাক নাং করিয়া, অজালকির লগে বারেয়া, নিজে বারেয়া, ডাকলো গই গই আছিল সময় আহান। উপেইত্ত আহিয়া, 80র দশকে আহিয়া গিরকর ডাকর নেশাহান খানি কমইল, কমইয়া হদে গিরকে খালকরলহান মাতৃভাষালো আমার ইমার ঠারলো এলা দেনা কিসাদে করিয়া। এহানাত মনহান এক করিয়া হদিয়া গিরকে আমার গাঙরই আরাক অজা আগো বীরবাহু সিংহ রায় অজা বরল। অজা বরিয়া হদিয়া আমার ইমার ঠারলো এলা দেনার চিন্তা ভাবনাত বুড়িল। কিন্তু এবাকা হাবিত্ত ডাঙর সমস্যাহান অইলহানে আমার মানুর ঠারর এলা নেই। যে এলা দিয়া নীতির এলা, রাস, বাসক, যেতা দিতই, ঔতা আমার মানুর ঠারে নেই। বিধায় এবা কিসাদে করতু এ সমস্যা আনলো। ঔ সময় আছে আমার গাঙর আরাক, শ্রীপুর গাঙর আরাক বিদগ্ধ কবি গিরক স্বর্গীয় কৃষ্ণমোহন সিংহ আগুইয়া হেলতা লেখনীগ দল্ল, দরিয়া হদে আমার নীতিলীলা, হাবি দিনর লীলা, রাতিকার রাস, রাখোয়াল, বারো বাসক, এতা হাবি আমার ইমার ঠারলো লেখলো। ঔ তার লেখা এলা ঔতা হাবি অজাগিরক জয়হরি সিংহ মোর খুড়তাক, তা এলা তা হাবি দিয়া আমার মানুর ঠারলো, আমার মাতৃভাষার ডাঙর চাংখল বারনাগো সৃজন করলা তানু। আজি এপেই দিনর নীতিহান এলা দিতাই, এ নীতিহানর পুরা হাবি এলা লেংকরেছেগো কবি স্বর্গীয় কৃষ্ণমোহন সিংহ গিরক এবং তার সুর করা এবং জয়হরি সিংহ ওজার সুর করা এলা তা হাবি আজি এপেইত গাইতাই। আজিকার এ প্রোগ্রাম এহানাত ডাকে সঙ্গত করেরতা আরাক আমার বাংলাদেশর নক্ষত্র আগো ডাকর মাঝে ওজা কনুং সিংহ, গর গুড়ামারাত, বাপকর নাং বাবুচাঁদ সিংহ, মালক মাঞ্জুরি দেবী। গিরক এবাকা বাংলাদেশে জীবমান যত ডাকুলা আছি, তানুর মাঝে হাবিত্ত বয়োজ্যেষ্ঠ ডাকুলা উতার আগো। গিরক যেবাকা যে কোনো কুমে আনাত হমিলে গিরকর পুনলেল চেইবাংতার কা বুলিয়া, গিরকর অঙ্গভঙ্গি চানার কা বুলিয়া, মানু আহান খা খা করিয়া বাসেয়া থাইলা। আজি ও গিরক উগো, ওজা গিরকর লগে ডাকে সঙ্গত করতই। আর লগে আরাক আমার উদীয়মান হাবিও চিনেছি, ভারত বাংলাদেশর আজিকালিকার নুয়া প্রজন্মর মানু হাবিও চিনেছি, ললিতকলা একাডেমির সঙ্গীত বিভাগর প্রশিক্ষক আমার হাবির বানা নুংশির বিধান সিংহ। গিরিগিথানি, মি আর কথা না বাড়াউরি, হাবিরে বারণ হমা দিয়া দিয়া আজিকার লাইভ প্রোগ্রামহান চানার হেইচা কাতকরু। অসাধ্য সাধন। মি অধমে কৃতমাত্র শ্রী গুরুর মহিমা। বেদ পুরাণ শাস্ত্র হাবে দিয়া নারে সীমা। ঔ গুরু তত্ত্বর কথা খানি মাতানি মনাউরি। বৈষ্ণবর চরণে মি কৃপা বিন্দু মাগুরি। আতলপাগ বুলিয়া মোরে চরণ ধূলি দিয়া, লালই লৌনাক করে দিও হাবিও বানা পেয়া। গুরু, গুরু, শ্রী গুরু, গুরু শব্দর অর্থ হার না পেইলে সাধন ভজন হাবিয়র ব্যর্থ। শ্রী অর্থে সুন্দর বুজার, গু অর্থে অন্ধকার, রু অর্থে ঙাল করিয়া হাবিতা হার পেয়ার। দীক্ষা গুরু, শিক্ষা গুরু, দুগই আসি অবতার। জগর কৃপা গুণে লালয়ারতা এ ঘোর সংসার। দীক্ষা গুরুর কৃপা গুণে মনহান শুদ্ধ করের। শিক্ষা গুরুর কৃপা গুণে শ্রীরূপ দর্শন দের। এরে দীক্ষা শিক্ষা গুরু জগর আগে আসি দুগ মহাগুরু। জন্মদাতা পিতা মাতা যেমন কল্পতরু। পিতা স্বর্গ, পিতা ধর্ম, পিতা হি পরমং তপঃ, পিতরি প্রীতিমাপন্নে প্রীয়ন্তে সর্বদেবতাঃ। জননী জন্মভূমিশ্চ দুগই আসি মাতা, স্বর্গাদপি গরীয়সী শাস্ত্রই মাতেরতা। বাবার কৃপা গুণে আত্মাগর উন্নতি সাধনরতা। ইমার কৃপায় উন্নতি অর সংসারর হাবিতা। বাবারাংতো ইমাই ডাঙর, সাংসারিক কারণে। বারে বারে হমা দেউরি নিয়ৌ ইমার শ্রীচরণে, হমা দেউরি মি ইমার চরণে। লালইল না করিস অধম সন্তানে, হমা দেউরি মি ইমার চরণে। 10 মাস 10 দিন ইমাই গর্ভত ছিলে, কত দুঃখ জ্বালাই দিন কাটেইলে। কত দুঃখ জ্বালাই দিন কাটেইলে। এই জন্ম দিয়া মোরে এ সংসারে, জন্ম দিয়া মোরে এ সংসারে, স্তনামৃত দিয়া থইলে উরে। স্তনামৃত দিয়া থইলে উরে। ইমার চরণে বুকে কুলে থইলে শিশুকালে ইমাই। বুকে কুলে থইলে শিশুকালে। বিপদে আপদে ইমাই কাল করলে মোরে। বিপদে আপদে ইমাই কাল করলে। আদর যত্ন করিয়া থইলে রাতি দিন। আদর যত্ন করিয়া থইলে রাতি দিন। আর বিন্দু আগো হুদে নুয়ারলু ইমারে। বিন্দু আগো হুদে নুয়ারলু ইমারে। হমা দেউরি মি ইমার চরণে। করিস অধম সন্তানে। হমা দেউরি মি ইমার চরণে। আয় মাতের কৃষ্ণ মোহন, ইমার চরণ ধন। মাতের কৃষ্ণ মোহন, ইমার চরণ ধন। এ সংসারে নেই আর অমূল্য রতন। এ সংসারে নেই আর অমূল্য রতন। এই যেগর ভক্তি নেই ইমার চরণে। এই যেগর ভক্তি নেই ইমার চরণে। তার সমান পাপী নেই তিন ভুবনে। তার সমান পাপী নেই তিন ভুবনে। হমা দেউরি মি ইমার চরণে। লালইল না করিস অধম সন্তানে। হমা দেউরি মি ইমার চরণে। দূরে থায়া হমা দেউরি বৈষ্ণবর চরণে। লালইল না করে দিয়া মনে মনে। কলি জীব উদ্ধারর কা আহিলে প্রভু শ্রী গৌরাঙ্গ চান। নদিয়াত আহিলা পঞ্চভাবর ভক্ত হাবিহান। ব্রজর ভাব এরা দিয়া আহিলে রাধার ভাবে। ভাবাবেশে জীবর ভাগ্যে আহিলে নবদ্বীপে আদি ব্রজ বৃন্দাবন। বেলিয়া হরি নবদ্বীপে ঐলা দণ্ডধারী। ব্রজ বৃন্দাবন বেলিয়া হরি। নবদ্বীপে ঐলা দণ্ডধারী। করলা দ্বাদশ রাহাল। নবদ্বীপে নবলীলায় অইলা দ্বাদশ গোপাল। শ্রীদামে অভিরাম ঠাকুর, সুন্দরানন্দই অইলা সুদাম। দামে নাগর পুরুষোত্তম, ধনঞ্জয় পণ্ডিত বসুদাম। মহাবল কমলাকর পিপলাই, সুবলে গৌরীদাস পণ্ডিত, সুবাহুয়ে উদ্ধরণ দত্ত, মহাবাহুয়ে মহেশ পণ্ডিত। স্থূল কৃষ্ণই পুরুষোত্তম, অর্জুনে পরমেশ্বর দাস, কিঙ্কিণীয়ে শ্রীধর পণ্ডিত, লবঙ্গই কালাকৃষ্ণ দাস। ব্রজর অষ্ট সখী আহিলাতা, অষ্ট সখা রূপে, ছয় মঞ্জুরি, ছয় গোস্বামী, অইলা নবদ্বীপে। ললিতা বিশাখায় অইলা স্বরূপ রামানন্দ। ললিতা বিশাখায় অইলা স্বরূপ রামানন্দ। চম্পকলতিকায় রাঘব চিত্তে শিবানন্দ। ললিতা বিশাখায় অইলা স্বরূপ রামানন্দ। চম্পকলতিকায় রাঘব চিত্তে শিবানন্দ। ললিতা বিশাখায় অইলা। রঙ্গদেবে গোবিন্দ ঘোষ, তুঙ্গয়ে মাধব ঘোষ। ইন্দুরেখায় গোবিন্দ দাস, সুদেবীয়ে বাসু ঘোষ। ললিতা বিশাখায় অইলা স্বরূপ রামানন্দ। চম্পকলতিকায় রাঘব চিত্তে শিবানন্দ। ললিতা বিশাখায় অইলা। প্রচার করিয়া জীবর উদ্ধার করানি, ও কারণে জীবর ভাগ্যে আহিল গৌরাঙ্গ রমণী। আহিল গৌরাটান তার রূপে ঙালইল ভুবনহান। আহিল গৌরাটান রূপে ঙালইল ভুবনহান। নদিয়াত নুকুলিল যেমন পূর্ণিমার জোনাকহান। নদিয়াত নুকুলিল যেমন পূর্ণিমার জোনাকহান। আহিল গৌরাটান। গারিগর সে বুঝেসে গদ গদ ভাবসে গৌরা। গারিগর সে বুঝেসে গদ গদ ভাবসে। এই ধরা চূড়া মোহনবাসী হাবি তালুকাসে। এই ধরা চূড়া মোহনবাসী হাবি তালুকাসে। আহিল গৌরাটান রূপে ঙালইল ভুবনহান। নদিয়াত নিকুলিল যেমন পূর্ণিমার জোনাকহান। আহিল গৌরাটান। আহিল গৌরাটান রূপে ঙালইল ভুবনহান। নদিয়াত নিকুলিল যেমন পূর্ণিমার জোনাকহান। আহিল গৌরাটান। আমার শ্রী গৌরাঙ্গ মহাপ্রভু জরম অইলা যেদিন, কি কারণে জোনাক খানাত গ্রহণ ধরেসিলতাই ঔদিন? হুনে দিবাং, হুনে দিবাং, কৃষ্ণপ্রিয় ভক্ত হাবিহান। ঔদিন জোনাক খানাত গ্রহণ ধরানির কারণহান। পাপে তাপে পৃথিবীহান আসে দগ্ধ অয়া। প্রভু জর মনা নোয়ারের ঔতার হাদিত আয়া। প্রভুর ইচ্ছায় জোনাক খানাত গ্রহণ ধরেসিলতা। গ্রহণ ধরিয়া এরা দিলে হাবে পুণ্য স্নান করলাতা। অধম কাঙাল পাপী যেতা হাবিয়ে মন সেঙয়া। মনে প্রাণে ডাকলা তারে হরি হরি বুলিয়া। সতী দেবীর গর্ভত থায়া প্রভু নিজে খালকরিয়া। নদিয়ার মাদর মইলা সময়হান হারপেয়া গৌরাই। পীতবসন এরা দেসে, দূত পিন বিদেশে। গৌরাই পীতবসন এরা দেসে, পীতবসন এরা দেসে, দূত পিন বিদেশে। যুগ ধর্মর ঠারকা নদিয়াত আহেসে। যুগ ধর্মর ঠারকা বুলিয়া নদিয়াত আহেসে। আহিল গৌরাচান্তা রূপে গালই ভুবনহান। নদিয়াত নিকুলিল যেমন পূর্ণিমার জোনাকহান। আহিল গৌরাচান। আই, শান্তিপুরে আসিলাগা বৃদ্ধ মালিয়াগো, বৈকুণ্ঠত্ত কলম করিয়া আনলগা চারাগো। চারাগো আনিয়া দিল নিতাই মালির আতে, যতনে রুয়েইল নিতাই হুনার নদিয়াতে। বারের তরু দিনে দিনে পেয়া হাবির ভক্তিজন। ডেঙে পাতাই বুঝিয়া ধরিল নাম প্রেম দুগো ফল। পক্ষীরূপী জীব হাবি ফল দিয়গর আশায় নিক্কা নিক্কা কারাকারি করতারা নদিয়ায়। ঔহান দেহিয়া নিতাই মালি বুঝে বুঝে ফলর পেলি। নদিয়ার মা বুলের ফল বিলেয়া অধম কাঙাল পাপী তাপী জাতর ভেদাভেদ নেই হাবি। ফল বিলারতা ধর ধর বুলিয়া। কল্পতরু গৌরাঙ্গর ফল খেয়া হাবি অইলা পাগল। কল্পতরু গৌরাঙ্গর ফল খেয়া হাবি অইলা পাগল। দিব্য জ্ঞানে নদিয়াহান গাল। আই দিব্য জ্ঞানে নদিয়াহান গাল। যেগই চেইলেও ফল দিয়া দের, না মাতলে না চেইলেও যাতে। যেগই চেইলেও ফল দিয়া দের, না মাতলে না চেইলেও যাতে। বিনামূল্যে হাবিরাং বিলা দের। বিনামূল্যে হাবিরাং বিলা দের। ভক্তি বিশ্বাস তত্ত্ব জ্ঞানে পাষণ্ডী চঞ্চলর মনে। ভক্তি বিশ্বাস তত্ত্ব জ্ঞানে পাষণ্ডী চণ্ডালর মনে। মথন করিয়া শঙ্করের হাবি। এই মথন করিয়া শঙ্করের হাবি। আর ভক্তি রস হিনা দিয়া, প্রেম রস ভক্তি রস হিনা দিয়া, প্রেম ডাঙর গাড়ি গর্ব ভাল লাগিয়া হাবিহান। তম ভাব অহংকার ভাব অকরল পলানি। আই তম ভাব অহংকার ভাব অকরল পলানি। দুগা প্রেমর খনি, হরি নামর ধ্বনি, নদী আহান মূলে মূলে অকরল বিলানি। দুগা প্রেমর খনি। গোলোকেত্ত আহিলে প্রভু ব্রজ বৃন্দাবনে। গোলোকেত্ত আহিলে প্রভু ব্রজ বৃন্দাবনে। গোলোকেত্ত আহিলে প্রভু। গোলোকেত্ত আহিলে প্রভু ব্রজ বৃন্দাবনে। বৃন্দাবনেত্ত নবদ্বীপে আহিলে দুহান কারণে। বাহিরে যে পুরানিরকা ভক্তর মনর আশা, ভিতরে যে পুরানিরকা রাধার মনোবাঞ্ছা। ভক্তর আশায় তিনহান ভাব বাহিরে দে আসে। রাধার বাঞ্ছায় তিনহান ভাব ভিতরে দে থসে। হরির নাম প্রচার, জীব উদ্ধার, যুগ ধর্ম রক্ষা করানি। এ তিনহান ভাব বাহিরে দে থসে গৌরা গুণমণি। ভিতরে দে শ্রীমতী রাধার ভাব কান্তি বিলাস, তিনহান করিয়া প্রধান। ব্রজর ভাবে আহের কাদের নাচের গৌরাচাঁদ। আজি ব্রজর ভাবে বাহু লয়া যাহে রাধা রাধা বুলিয়া। ব্রজর ভাবে বাহু লয়া যাহে রাধা রাধা বুলিয়া। ব্রজর ভাবে বাহু লয়া। ভাব কান্তি বিলাস তিনহান সুখ করিয়া। ভাব কান্তি বিলাস তিনহান সুখ করিয়া। রাধা প্রেমরি হুজিং বুলিয়া। রাধা প্রেমরি হুজিং বুলিয়া। ব্রজর ভাবে বাহু লয়া। যাহে রাধা রাধা বুলিয়া। ব্রজর ভাবে বাহু লয়া। গৌরাই অন্তরেতে কালা রূপহান লুকেয়া। অন্তরেতে কালা রূপহান লুকেয়া। বাহিরে দে রাধা রংহান লেপিয়া। বাহিরে দে রাধা রংহান লেপিয়া। রাধা কৃষ্ণ মূর্তি আকপিটিল করিয়া। রাধা কৃষ্ণ মূর্তি আকপিটিল করিয়া। জীব শিক্ষা দের তা নাম বিলেয়া। জীব শিক্ষা দের তা নাম বিলেয়া। ব্রজর ভাবে বাহু লয়া। যাহে রাধা রাধা বুলিয়া। ব্রজর ভাবে বাহু লয়া। হুনা দিলাং, হুনা দিলাং কৃষ্ণ প্রিয় ভক্ত হাবিহান। আজি কি কি ভাবে আহের কাদের নাচের গৌরাচাঁদ। ব্রজর ভাব নিসিময়া হাদি হাদিত আহে। রাধার বিচ্ছেদ জ্বালা খাল করিয়া হাদি হাদিত কাদের। রতিরঙ্গ ভাবে গৌরাই হেলিয়া দুলিয়া মনর বাসনা পূরণ করে নাচিয়া নাচিয়া। আই ব্রজর ভাবে বাহু লয়া যাহে রাধা রাধা বুলিয়া। ব্রজর ভাবে বাহু লয়া। আই সখা সখী। হে রাধা, রাধা বুলিয়া ব্রজর ভাবে। ইমা যশোদারে দেখিয়া বাবা নন্দ রাজা বুলিয়া। ওই ইমা যশোদারে দেখিয়া বাবা নন্দ রাজা বুলিয়া। লীলা খেলা লীলা খেলা ব্রজবালা, ব্রজবালা। হাবি মনে ব্রজর ভাবে। এই নাচে রাধা, রাধা বুলিয়া ব্রজর ভাবে। নাচানি লমইয়া গৌরা বহিলেতা আসনে, গদাধরে সেবা করের প্রভুর শ্রীচরণে। সুগন্ধি চন্দন দিলা নানা ফুলর মালা, দেহিয়া ভাবক হাবি আনন্দিত অইলা। এসাদে নাচিয়া লমইয়া গৌরায় করলতা বিশ্রাম। নবদ্বীপে নুয়া লীলা করের গৌরাতান। লীলা দেখিয়া প্রভু গৌরাঙ্গচান। খানা পিনা লম করিয়া সাজইল ভগবান। নিয়ানে উঠিয়া হরি হারৌ অইয়া মনে। খানা পিনা লম করিয়া সাজইল যথারণে। চূড়া ধরা বাদে দিল ইমা নন্দরানী। আতে খারৌ জাঙে নপুর বাটলতা রোহিণী। যশোদায় আনিয়া দিল মোহন দাসীগ। রোহিণীয়ে দিল আনিয়া আতহানাত পাদুনগ। হাবিয়ে বড় আভরণ লাগেয়া সাজইল কৃষ্ণ বনে। বিদায়হান মাগিয়া ইমা যুগল শ্রীচরণে। ইমা যুগল শ্রীচরণে। বিদায় লইয়া যাইগা বনে। হারৌ হারৌ অইয়া মনে মনে। এই বিদায় রানী বেলেইতা আহি পানি। বিদায় দিয়া নন্দ রানী বেলেইতা আহির পানি। মোর প্রাণ ধন আগ নীলমণি। আই আশীর্বাদ দিয়া দিয়া। থাইলি পদ চেয়া চেয়া। আশীর্বাদ দিয়া দিয়া। থাইলি পদ চেয়া চেয়া। প্রাণর কানাই দূরে না দূর। অভাগিনী যশোদার তা তি বিনে কুংগো নেই আর তা। অভাগিনী যশোদার তা তি বিনে কুংগো নেই আর তা। না দেহিয়া থা নুৱারুরি তা। ঘরে থাইলেউ নীলমণি, খোয়াউরি মি ক্ষীর নৌনি। ঘরে থাইলেউ নীলমণি, খাওয়াউরি মি ক্ষীর নৌনি। কুংগই বনে দিতাই তরে ননি। আই কুংগই তরে বনে তরে ননি। আই দূরে নাজিগা কানু, কাদার বনে রাহি ধেনু। দূরে নাজিগা কানু, কাদার বনে রাহি ধেনু। হাবি হাবি রহে সিনা বেনু। হাবি হাবি রহে সিঙ্গা বেনু। হুনিয়া সিঙ্গা বেনুর ধ্বনি, আসে বুলিয়া নীলমণি। হুনিয়া সিঙ্গা বেনুর ধ্বনি, আছে বুলিয়া নীলমণি। মনহান ধরিয়া থাইতৌ তা মি ঘরে। আই মনহান ধরিয়া থাইতৌ তা মি ঘরে। মাতের অধম কৃষ্ণ মোহন, ক্ষমা দিয়া ইমার চরণ। মাতের অধম কৃষ্ণ মোহন, ক্ষমা দিয়া ইমার চরণ। না খালকরি পেইতেই তোর দাদু ধন। না খালকরি পেইতেই তোর দাদু ধন। রাহাল হাবির লগে কৃষ্ণ গুরু আগে দিয়া ভান্ডির বনর হাবিয়েদে যারগা, যাবতর কাদাদে অয়া। এগদে রাই বিনোদিনী অট্টালিকার গজে থায়া, পথহান চেয়া মাতিরিতা ললিতারাং ধরিয়া, ঔরে চেই চেই ঔরে চেই, রাহাল দিতারাগা চেই। চেই চেই ঔরে চেই, রাহাল দিতারাগা চেই। আগে দিয়াছি গুরুর গেই, বাসু শৌ পেই। আগে দিয়াছি গুরুর গেই, বাসু শৌ পেই পেই। চেই চেই ঔরে চেই, রাহাল। নাচতারা রাহাল, পাল দিতারা গুরুর পাল। নাচতারা রাহাল, পাল দিতারা গুরুর পাল। তানুর পাজুন হেয়ে বাঁশি রয়ে, মনহান অইলু বিভোরা। আই পাজুনর হেয়ে বাঁশি রয়ে, মনহান অইলু বিভোরা। চেই চেই ঔরে চেই, রাহাল দিতারাগা চেই। আগে দিয়াছি গুরুর গেই, বাসু শৌ পেই পেই। চেই চেই ঔরে চেই। তানু রাঙা রাঙা চরণ পাতা, ফালদে ফালদে আটতারাতা। আই রাঙা রাঙা চরণ পাতা, ফালদে ফালদে আটতারাতা। ও তানুর গারির পাম্পল লড়ের যেমন হুতার ডলা ডলা। আই গারির পাম্পল লড়ের যেমন হুতার ডলা ডলা। চেই চেই ঔরে চেই, রাহাল দিতারাগা চেই। আগে দিয়াছি গুরুর গেই, বাসু শৌ পেই পেই। চেই চেই ঔরে চেই। ওরে আগরে আগই চেইতারা মেই, পাজুনর হেই জিরন নেই। এই আগরে আগই চেইতারা মেই, পাজুনর হেই জিরন নেই। বলাই রাংতে হুরিত নেই, তাল বাকলেউ পরল নেই। আই বলাই রাংতে হুরিত নেই, তাল বাকলেউ পরল নেই। চেই চেই বিশাল, রাহাল দিতারাগা চেই। আগে দিয়াছি গুরুর গেই, বাসু শৌ পেই পেই। চেই চেই ঔরে চেই। প্রাণ সখী ললিতা, চেই চেই কালা বনে যারগাতা, বাঁশিগর হেয়া মোরে উল্টে উল্টে চারতা। যে প্রাণসখী ললিতা, যেই যেই কালা বনে যারগাতা, বাঁশিগর হইয়া মোরে আহিল কুনে চারতা। উল্টে উল্টে চেয়া মোরে বুকগর শেল বিদারতা। পঞ্চপ্রাণহান ফোক করিয়া নেরগা বাঁশিগর রৌহানলো। ওরে তেই মন্দ মন্দ সখা, মনে কি আনন্দ? মন্দ মন্দ সখাবৃন্দ, মনে কি আনন্দ? আগে গুরুর পাল, পিছে রাহাল। আগে গুরুর পাল, পিছে রাহাল। নাচিয়া ফল দিতে না বাগতারা তাল। ওই নাচিয়া ফল দিতে না বাগতারা তাল। আগে পিছে নাচতারা তারা হাল। আগে পিছে নাচতারা তারা হাল। বুকর মাঝে নাচের নন্দ দুলাল। ওই বুকর মাঝে নাচের নন্দ দুলাল। মন্দ মন্দ সখাবৃন্দ, মনে কি আনন্দ? ওরে ধলা কালা রাঙা গুরুর পারে। ধলা কালা রাঙা গুরুর পারে। সারি সারি অসি পড়িয়া মারে। সারি সারি অসি পড়িয়া মারে। গঙ্গা যমুনা ধারার সাদে। গঙ্গা যমুনা ধারার সাদে। কি অপরূপ হবা ব্রজর পথে। এই কি অপরূপ হবা ব্রজর পথে। মন্দ মন্দ সখাবৃন্দ, মনে কি আনন্দ? বনে গেলগা কৃষ্ণ কানু, আগে দিয়া হাবি ধেনু। এরা দিলা গুরু হাবি যমুনার পারে। ইঙ্গিত করিয়া সুবলরে গিয়া রাধা কুণ্ডর পারে। রাধা কুণ্ডগ দেহিয়া খালকরে রাধারে। এগ দেরাই বিনোদিনী খালকরে খালকরে। অট্টালিকাত্ত লামিয়া আইলি ধনী ঘরে। ললিতা বিশাখা হাবি সখীরাং মাতিরি। গৌরা রূপে পাগল অইলু, কিত্তাও হার না পাউরি। গৌরাই মোরে পাগল করল। আই জনম এহান মান করে দিল। গৌরাই মোরে পাগল করল। নাই মোরে। গো বেচেতেও সখিনী, দেহুরি গৌরারে। I Gaura বিনে কিতাও নাই, গৌরা বিনে কিতাও নাই, গৌরী এ সংসারে। গৌরাই মোরে। I রাখাল করে মুয়া তারে অন্য ভাবে থাউরি। I ত্রিভঙ্গ ভঙ্গিমারু, ত্রিভঙ্গ ভঙ্গিমারু, হানা দেহুরি। গৌরাই মোরে। প্রাণসখী ললিতা কিহান মাততু আরতা, গৌরার রূপহান আহি যোগীত লাগিয়া মোর থাইলতা। কিহান করতু সখী হাজে খালকরিয়াতে, গৌরার প্রেমর বিষর সমান ই জগতে নেই। দূরেই করিং বুলিয়া তারে চাউরি বারে বারে, আরতাও কাদাত আয়া সখী দ্বিগুণ পুরের মোরে। I হুন সখী মোর, I প্রিয় ললিতা, কপাল টিপি রাধার দুঃখর কথা। হুন সখী মোর প্রিয় ললিতা। গৌরার অনুরাগে মনহান ধরে নুয়ারলু। গৌরার অনুরাগে মনহান ধরে নুয়ারলু। I সৈনায়া সখী মোরা করলু। I সৈনায়া সখী মোরা করলু। হুন সখী মোর প্রিয় ললিতা। আশা করেছিলু মনে মনে, I সেবা করতৌ প্রভু রাতুল চরণে। মি আশা করেছিলু মনে মনে, সেবা করতৌ প্রভু রাতুল চরণে। এ জনমে নাইতৈ আশা মোর পূরণ সখী। এ জনমে নাইতৈ আশা মোর পূরণ। বিধিয়ে লিখেছে অকালে মরণ মোরে। বিধিয়ে লিখেছে অকালে মরণ। হুন সখী মোর প্রিয় ললিতা, কপাল টিপি রাধার দুঃখর কথা। হুন সখী মোর প্রিয় ললিতা। অন্তিম কালে হাবি কাদা থায়ো, আর গঙ্গা মৃত্তিকালো চন্দন করিও। I অন্তিম কালে হাবি কাদা থায়ো, I Ganga মৃত্তিকালো চন্দন করিও। I Hari নামহান লেখা মোর কপালে সখী। I Hari নামহান লেখা মোর কপালে। I Krishna কৃষ্ণ বুলো প্রাণান্ত কালে। I Krishna কৃষ্ণ বুলো প্রাণান্ত কালে। I হুন সখী মোর প্রিয় ললিতা, কপাল টিপি রাধার দুঃখর কথা। সখী প্রিয় ললিতা। ও সখী ললিতা, কিহান মাতুয়ারতা, জ্বালায় জ্বালায় জনম এহান মাঙুল রাধারতা। ও সখী ললিতা, কিহান মাতুয়ারতা, জ্বালায় জ্বালায় জনম এহান মাঙুল রাধারতা। ও সখী ললিতা। কালার প্রেমর বিষর জ্বালা কত খান করতৌতা। কালার প্রেমর বিষর জ্বালা কত খান করতৌতা। চিন্তা না চেয়ে সখী মোরা নিয়ে বালাতা। আই চিন্তা না চেয়ে সখী মোরা নিয়ে বালাতা। ও সখী ললিতা, কিহান মাতুয়ারতা, জ্বালায় জ্বালায় জনম এহান মাঙুল রাধারতা। ও সখী ললিতা। ও সখী ললিতা, কিহান মাতুয়ারতা, জ্বালায় জ্বালায় জনম এহান মাঙুল রাধারতা। ও সখী ললিতা। কালার প্রেমর বিষর জ্বালা কত খান করতৌতা। কালার প্রেমর বিষর জ্বালা কত খান করতৌতা। চিন্তা না চেয়ে সখী মোরা নিয়ে বালাতা। চিন্তা না চেয়ে সখী মোরা নিয়ে বালাতা। ও সখী ললিতা, কিহান মাতুয়ারতা, জ্বালায় জ্বালায় জনম এহান মাঙুল রাধারতা। ও সখী ললিতা। মি মরলে গাড়ি এগো দিগত না পুরিও। মি মরলে গাড়ি এগো দিগত না পুরিও। তমাল গাছপা ডেঙ্গত বাদিয়া থদিও। আই তমাল গাছপা ডেঙ্গত বাদিয়া থদিও। কালারে খাওয়াইয়া সখী গাড়ি এগর হাবিতা। আই কালারে খাওয়াইয়া সখী গাড়ি এগর হাবিতা। আহি যদি থয় সখী কৃষ্ণ দর্শনরকা। আই আহি যদি থয় সখী কৃষ্ণ দর্শনরকা। সখী ললিতা, কিহান মাতুয়ারতা, জ্বালায় জ্বালায় জনম এহান মাঙুল রাধারতা। সখী ললিতা। মোর মরানির সময় মা হাবি কাদাত বইয়া থায়। মরানির সময় মা হাবি কাদাত বইয়া থায়। কৃষ্ণ কৃষ্ণ বুলিয়া মোরে কানহানি থুনে। আই কৃষ্ণ কৃষ্ণ বুলিয়া মোরে কানহানি থুনেও। আরাক কথা আহান সখী হুনো মনহান দিয়া। আই আরাক কথা আহান সখী হুনো মনহান দিয়া। জলাঞ্জলি দিও মোরে আটো গতি লইয়া। আই জলাঞ্জলি দিও মোরে আটো গতি লইয়া। ও সখী ললিতা, কিহান মাতুয়ারতা, জ্বালায় জ্বালায় জনম এহান মাঙুল রাধারতা। ও সখী ললিতা। হুনো সখী, আই জনম এহান মাঙুল রাধা, আর জ্বালায় জ্বালায় গেলগা। হুনো সখী। ওরে আকাশ তারা হাবি মাতো সখী লেহানি। আকাশ তারা সখী, মাতো সখী লেহানি। রাধার কপালর দুঃখ, আই রাধার কপালর দুঃখ, আই নুয়ারতৌ লেহানি। হুনো সখী। মোহন বাঁশি। এই রাধা মোরে লাগিল ফাঁসি। পঞ্চম সুরে রহের বাঁশি। রাধা রাধা বুলিয়া। ওই পঞ্চম সুরে রহের বাঁশি, রাধা রাধা বুলিয়া। হায় কৃষ্ণ দেবী, হায় সখী, ঘরে মনহান ধরিয়া। হায় কৃষ্ণ দেবী, হায় তো সখী, ঘরে মনহান ধরিয়া। মোহন বাঁশি, রাধা মোরাং লাগিল ফাঁসি। শ্রীমতী রাধার দুঃখ জ্বালা দেহিয়া ললিতায় তুলসীরে ডাহিয়া হাবি মাতলতা বুঝেয়া। হারপেয়া তুলসী দেবী রাধার দুঃখর কথা, রাধার মন্দিরে আয়া রাধারে বুঝেইরিতা। মাতিরিতা শ্রীমতীরে না খাল করি মনে, তোর কারণে বিনোদিনী যাউরিগা মি বনে। বনে আয়া সাক্ষাৎ অইলি কৃষ্ণর লগে রাধা কুণ্ডর পারে। ঔপেত্ত আলয়া আইলি তুলসী রাধার মন্দিরে। মাতিরিতা শ্রীমতীরে মধুর বচনে, চালাক অয়া সালধনী কৃষ্ণ দর্শনে। দূতীরাংত খবর পেয়া রাই বিনোদিনী কৃষ্ণ সঙ্গ যোগ্য বেশহান অকরল হাজানি। হা যেই রে হায় হা যেই রে এই মনে সখী ললিতা, ওরে, নানায় আভরণ হাবি হাজেয়া পিজেয়া, মনর মতো অলংকার হাবিতা লাগেয়া, হমা দিয়া বিদায় লইল জটিলার চরণে। হমা দিয়া বিদায় লইল জটিলার চরণে। বিদায় লইয়া সখীর লগে সালইলি রাই বনে। সালইলি রাই বিনোদিনী। কৃষ্ণ সেবার আশায় ধরি। সালইলি রাই বিনোদিনী। কৃষ্ণ সেবার আশায় ধরি। সালইলি রাই বিনোদিনী। বাংলাদেশ হামহান বাংলাদেশ হার তুলা। জয় মাধব শ্রী মাধব বুলা। এই জয় মাধব শ্রী মাধব বুলা। জয় মাধব বুলা। এই মনে মনে নিশরিয়া সালইলি। জোনাকহান তাই বেলাসি। এই জোনাকহান তাই বেলাসি। রাধারে সখী হাবিয়ে, রাধারে সখী হাবিয়ে, সালইলি রাই। গোবিন্দ, গোবিন্দ, মনে সমর্পণ করা চরণে। রাম চরণ দরশনে, রাতুল চরণ দরশনে, দরশনে, নিংকরিয়া মনে মনে। সালইলি রাই শ্রীমতী রাধার যাত্রার সময়হান হারপেয়া নবীন মঞ্জরী আয়া মাতিরি রাধার চরণে বিনয় করিয়া। যাবতর গীতহানক রাধে হুনে কমলিনী, দাসিনীগ করিয়া মরৌ নেগা বিনোদিনী। কৃষ্ণ দর্শনে রাধে সালয়া দেইতেগা, মি দাসীগ আগে গিয়া পথগ সেং করতৌগা। নানা জাতর কর্পূর তাম্বুল হাবি জোগাড় করিয়া লগে লগে থাইতৌ মি তর সেবার কা বুলিয়া। গতনুং শিপা ফুল আনিয়া চরণ সেবা করতৌ। এযা সৌভাগ্য আরতা কোনোদিন না পেইতৌ। সখী হাবির লগে মোর লেহে সমান করিয়া, বৃন্দাবনে নেগা রাধে তোর চরণ সেবার কা বুলিয়া। রাধে রাধে। ও ব্রজেশ্বরী লগে নেগা দাসী রে প্রাণ রাধে। ও ব্রজেশ্বরী লগে নেগা দাসী রে প্রাণ রাধে। আগে আগে ও আমি বেলা দিত পথে। আগে আগে ও আমি বেলা দিত পথে। প্রাণ রাধে কমলিনী, পূর্ব জন্মর পাপর ফলে জনম অয়া তেই পানকুলে ভুগলুগা মি পড়িয়া জঞ্জালে। তোর কৃপালো কৃপা করিয়া নেগা মোরে লাল করিয়া। ত্রিজগতর গীতা শক্তি কৃষ্ণ প্রাণপ্রিয়া। আমি কাতরলু চরণে নেগা মধুর বৃন্দাবনে। আমি কাতরলু চরণে নেগা মধুর বৃন্দাবনে। দাসিনীগ করিয়া মোর নিগা বৃন্দাবনে। আই দাসিনীগ করিয়া মোরে নেগা বিনোদিনী। প্রাণ রাধে কমলিনী কৃষ্ণ প্রাণেশ্বরী, পাপিনীগ বুলিয়া মোরে দূরে না করি। মুরগর গজে দিয়া শঙ্কর গাড়ি খানি। চন্দনেত্ত জিঙেসে তোর চরণ ধুলি দিয়া, হাবি জ্বালা কইতো মি গাড়ি গজে দিয়া। আহির পানিলু রাধে মি তোর চরণ হানি দইতো, মুরগর তুল্য পুষে দিয়া নিকা সেবা করতো। আই বৃন্দাবনে যুগল রূপহান আহিগি দেহিয়া। প্রাণ রাধে কমলিনী, সংসার সাগরে গিয়া আসিলু বাহিয়া। কিত্তাও করানি নুয়ারলু মায়ার জালে পড়িয়া। মরতা মরতা বুলিয়া হাবি ধরিয়া থসিলু। আহিল সময় মাখানি লগে আনে। কিতা লবি যেইতো আছে মধুর বৃন্দাবনে, কোনো উপায় না পাউরি মি খালকরিয়া মনে। হাবি ধনর গীতা দত্তি লক্ষ্মী স্বরূপিণী, তোর কৃপালো লালকরিয়া নেগা বিনোদিনী। ভিক্ষা মাগুরি মি রাধে তোর শ্রীচরণে, চরণ সেবার মালিনীগ করিস বৃন্দাবনে। আই যুগল সেবার মালিরানি মালিনীগ করে। কৃষ্ণ মোহন দাসর আশাহান পুরা দে, আশাহান পুরা দে। লগে নেগা দাসী রে, নবীন মঞ্জুরির বিনয় বাণী শুনিয়া রায় বিনোদিনী, সখী আগরে ইঙ্গিত করিয়া দেইগা রায়ধনী। আরে যেইগা রায় বিনোদিনী। যেইগা রায় বিনোদিনী। আই কৃষ্ণ সেবা আশায় ধনী। যেইগা রায় বিনোদিনী। আই কৃষ্ণ সেবা আশায় ধনী। যেইগা রায় বিনোদিনী। আহি জগ সফল করত শ্যামল কান্তে। আহি জগ সফল করত শ্যামল কান্তে। সেবা করত প্রভু, সেবা করত প্রভু, বাগেতে বহিয়া, যেইগা রায় বিনোদিনী। যেইতেগা, যেইতেগা ধনী সূর্য গৃহে আইলি, সূর্য গিরকরে হমা দিয়া উপেইত্ত সারইলি। দিয় বারাদে গোকুল গাছ বুকর মাঝে পথান, ও পথেদে যেইগা ধনী, লগে করিয়া সখী হাবিহান। যেইগা বিনোদিনী ব্রজর পথে, আরে যেইগা বিনোদিনী ব্রজর পথে। আই কৃষ্ণ সেবা আশায় ধনী, ও ধনী আগে আগে অয়া, ও ধনী আগে আগে অয়া, আই যেইগা বিনোদিনী ব্রজর পথে। ব্রজর পথে বিনোদিনী কৃষ্ণ কাঙালি। ব্রজর পথে বিনোদিনী কৃষ্ণ কাঙালি। ললিতা বিশাখা ছন্দে, ললিতা বিশাখা ছন্দে। সাদে করিয়া আহিলি ধনী নিজর কুণ্ডর পারে। কুণ্ডে আয়া দেখলগাতা শামসু নাগরে। রাধা কৃষ্ণ দর্শন অইলা রাধা কুণ্ডর পারে। রাধার মনে নানা ভাব আহিলে দেহিয়া কৃষ্ণরে। কিল-কিঞ্চিৎ ভাব হাবি আহিলে রাধার মনে। উল্টিয়া চেইলিতা ধনী চকিত নয়নে। লাজে ডরে উৎকণ্ঠিতা অইলি বিনোদিনী। ঔহান দেহিয়া আতহানি ছাল করল গুণমণি। কৃষ্ণর মনহান চোর করানি হারপাসেরাই বিনোদিনী। চঞ্চল নয়নে চেইরি ধনী, ফুল সিরানাইর কামুলিয়া, যেইরি গালৌ নাম করিয়া, চেয়া চেয়া মুকসি মুকসি দিয়া। ঔহান দেহিয়া কালাচাঁদ হারপেয়া শ্রীমতীর মনহান, বস্ত্রাঞ্চলে ধরল চালাক করে, এরাদে বুলিয়া তারে মাতিরাই বারে বারে। নাচকই নাচকই কালা মোরে, নাচকই নাচকই হরি। কুল ধর্ম নামান করি। বারে বারে বিনয় করে। নাচকই নাচকই হরি। কুল ধর্ম নামান করি। বারে বারে বিনয় করুরি। বলে, প্রাণেশ্বরী। নাচকই নাচকই হরি। শ্রীমতীর কথা হুনিয়া মাতের শামসু নাগরে, মোরে বাধা না দি মোরে প্যারি। মি কারো দোলা পাবি, তোর কারণে বনে গুরু বাধা না দি মোরে প্যারি। মি কারো দোলা পাবি, তোর কারণে বনে গুরু রাহুরি। হারাই মোরে ইয়ারি। মোরে প্যারি। তোর কারণে বনে গুরু রাহু। মধু ঢালিয়া কালা মরাং, মধু ঢালিয়া কালা মরাং, নামাতির সর কথা। ঔজাত কথা মাতিয়া কিত্তাও কানা নাই তো তোরতা। বনে আয়া মান ইজ্জত হাবি দয়া বেললে। পাগলাগো বুলিয়া মাততাই মানে এতা হুনলে। ওরে চি চি, হে কালা কিহান মাতরতা, আরে চি চি, কালা কিহান মাতরতা, আই মানু হুনলে কিহান মাততাই খাল করিয়া চা। আই মানু হুনলে কিহান মাততাই খাল করিয়া চা, তা চি চি, কালা কিহান মাতরতা। গুরু রাহাত হে মনে গুরু তে না রাহিয়া। আই গুরু রাহাত হে মনে গুরু তে না রাহিয়া। বেয়া পারা হিয়া সৎকুণ্ডর পারে বইয়া। আই বেয়া পারা হিয়া সৎকুণ্ডর পারে বইয়া। চি চি, কালা কিহান মাতরতা। এ মানু হুনলে কিহান মাততাই খাল করিয়া চা, তা চি চি, কালা কিহান মাতরতা। এই নমা করিয়া মিছা মাতিয়া বুদ্ধ বুলার হাতা। নমা করিয়া মিছা মাতিয়া বুদ্ধ বুলার হাতা। এ জাতা ককরানির কারা হালগো শাসকতা। আই এ জাতা ককরানির কারা হালগো শাসকতা। চি চি, কালা কিহান মাতরতা। আই মানু হুনলে কিহান মাততাই খাল করিয়া চা, তা চি চি, কালা কিহান মাতরতা। সখীরাং বাগা দিলে মুনির ইজ্জত না থইতাই। সখীরাং বাগা দিলে মুনির ইজ্জত না থইতাই। কিলবা করি দিয়া তোরে এপেই তো তাল করতাই। আই কিলবা করি দিয়া তোরে এপেই তো তাল করতাই। চি চি, কালা কিহান মাতরতা। আই মানু হুনলে কিহান মাততাই খাল করিয়া চা, তা চি চি, কালা কিহান মাতরতা। শ্রীমতীর কথা হুনিয়া মাতের শামসুনাগরে। মাততে মাততে রাধে মোরে অন্তঃকরণ মাতলে। না মাতানির কথাই কিতাই হাবি মাতে বেললে। মিয়ৌ তোরে খানি মাতিং হুনে রাধে প্যারি। কিয়ৌ মানুর মন চোর করিয়া জানে মারে পারবি। তোরা হির মিথ্যা বলে কুঙ্গ পাগল নাইতাই দৌ গন্ধর্ব হাবি রাধে। আবুল পাগল অইতাই। তোরা হির মিথ্যা বলে কুঙ্গ পাগল নাইতাই দৌ গন্ধর্ব হাবি রাধে। আবুল তাবুল অইতাই। তোরা হির মিথ্যা বলে। ফুল সাদইলে ভ্রমরার পালে পাগল অইয়া বুলতারা। ওই ফুল সাদইলে ভ্রমরার পালে পাগল অইয়া বুলতারা। তরঙ্গ গন্ধ পেলে মানু বাহুল অইতারা। আই তরঙ্গ গন্ধ পেলে মানু বাহুল অইতারা। তোরা হির মিথ্যা বলে কুঙ্গ পাগল নাইতাই দৌ গন্ধর্ব হাবি রাধে। আবুল তাবুল অইতাই। তোরা হির মিথ্যা বলে। কৃষ্ণর কথা হুনিয়া মাতিরিতা বিনোদিনী রায়। অন্তঃকরণ কালা চামড়া সামনে সৎনাই। তোর কপালে বিধিয়ে লিখতে বেয়া পানা দেশে, হাবিরাংতে লিখে দেশে তোর কাপা হুরেছে। এ সংসারে বেয়া পানে তোরে কামুলিয়া, জনমেহান থানাত পড়লে বাকি না ধুমুয়া। কুঙ্গই থাঙে কালা তোরাং নিঙল দিতাই গো। কুঙ্গই থাঙে কালা তোরাং নিঙল দিতাই গো। কুঙ্গি থানগই তোরে মনে আছে তাই গো। আই কুঙ্গি থানগই তোরে মনে আছে তাই গো। কুঙ্গই থাঙে কালা তোরাং নিঙল দিতাই গো। কুঙ্গি থানগই থাইগো। তোর মালক বাপকে এগো জপুরে। তোর মালক বাপকে এগো জপুরে। নিগল বিচারে আতা রাতা ঘরে ঘরে। ওই নিগল বিচারে আতা রাতা ঘরে ঘরে। দূরে থাকে দেখবাতাই তোর মালক বাপকরে। দূরে থাকে দেখবাতাই তোর মালক বাপকরে। ঘন্টা গাটিয়া দুয়ার গাটিয়া লুকেইতারা ঘরে। এই ঘন্টা গাটিয়া দুয়ার গাটিয়া লুকেইতারা ঘরে। কুঙ্গ ঝাঙে কালা তোরাং নিঙল দিতাইগো। কুন গিথানক তোরে মনে আছে তাইগো। কুঙ্গ ঝাঙে কালা তোরাং নিঙল দিতাইগো। ঘরে থাইলেও বাঁশির সুরে মনহান চোর করর। ঘরে থাইলেও বাঁশির সুরে মনহান চোর করর। বনে আইলেও পিছে পিছে লক্ষা এরাদো। এই বনে আইলেও পিছে পিছে লক্ষা এরাদো। বিধিয়ে হংকরিয়া তোরে যত জ্বালা দেরগো মোরে। বিধিয়ে হংকরিয়া তোরে যত জ্বালা দেরগো মোরে। আহা বিধি কিহান মাতিয়া চামই তোতা তোরে। এই আহা বিধি কিহান মাতিয়া চামই তোতা তোরে। কুঙ্গ ঝাঙে কালা তোরাং নিঙল দিতাইগো। কুন গিথানক তোরে মনে আছে তাইগো। কুঙ্গ ঝাঙে কালা তোরাং নিঙল দিতাইগো। মতির কথা হুনিয়া মাতের শামসুনাগরে, ঐগা ঐগা বেলা রাধে আত্মা করি না করি দে রাধে মোরে দে আলিঙ্গ দে মোময়ী রাধে দে প্রেম দে রাধে মোরে দে আলিঙ্গন প্রেমময়ী রাধে দে প্রেম দে রাধে মোরে। রাধে মোরে অর্ধাঙ্গিনী। তি রাধে মোরতা অর্ধাঙ্গিনী। লীলা লীলার কারণে আয়ন গৃহিণী। দে রাধে মোরে দে আলিঙ্গন প্রেমময়ী রাধে দে প্রেম ধন। রাধে মোর লীলা পুরতনা। লীলা পুরতনা। যুগে যুগে জগৈ অয়া অবতার। যুগে যুগে কালে অয়া অবতার। দে রাধে মোরে দে আলিঙ্গন প্রেমময়ী রাধে দে প্রেম ধন দে রাধে মোরে। এসাদে করিয়া নানা আলাপন হরি, আদর করিয়া বহিল শাম বাঙেদে পিয়ারি। সিংহাসনেত্ত লামিয়া ইঙ্গিতে হারপেয়া অন্য পথে গেলাগাতা ছলনা করিয়া। লগে করিয়া রাধা পিয়ারি সম্মুখ বিহার করিয়া হরি। মনোবাঞ্ছা পূর্ণ অইলা মধুর আলাপনে। স্বাধীন জলকেলি হাবিতালো ময়া পুনঃ বসন ভূষণ হাবিয়ে অঙ্গেতে দিলাতা। রাধা কৃষ্ণ বহিলাতা রত্ন সিংহাসনে। কি হবাহান অইল আজি মধুর বৃন্দাবনে। বন ফলমূল দিলা সখী হাবিহানে। রায়কানু ভোজন করলা আনন্দিত মনে। কর্পূরে তাম্বুল দিলা সুগন্ধি চন্দন। কি হবাহান অইল আজি মধুর বৃন্দাবন। ওরে চেই রে চেই কি হবাহান বৃন্দাবনে, ওরে চেই রে চেই হবাহান আজি বৃন্দাবনে। ওরে চেই রে চেই, বামে দেরাই বিনোদিনী বাটে ডেকা লইয়া। আই বামে দেরাই বিনোদিনী বাটে ডেকা লইয়া। আই দেব রূপে চাইর বারা থসে ঙাল করি। আই দেব রূপে চাইর বারা থসে ঙাল করিয়া। ওরে চেই রে কি হবাহান আজি বৃন্দাবনে। আই শ্রীরাধা মাধব দেব হার অয়া মনে। আই শ্রীরাধা মাধব দেব হার অয়া মনে। আকপের মাটি লয়া বইলা হুনার সিংহাসনে। আই আকপের মাটি লয়া বইলা হুনার সিংহাসনে। ওরে চেই রে কি হবাহান আজি বৃন্দাবনে। ওরে চেই রে, ওরে শ্যামর মুরগত মোহন চূড়া করের ঝিকিমিকি। আই শ্যামর মুরগত মোহন চূড়া। আই রাধার মুরগত বেজে ফণি করে লড়ালড়ি। আই রাধার মুরগত বেজে ফণি করে লড়ালড়ি। ওরে চেই রে কি হবাহান আজি বৃন্দাবনে। ওরে চেই রে। সাধু বৈষ্ণবে মাতেসিতা তত্ত্ব কথা এহান। শ্রীরূপর কৃপায় পেয়ার যুগল চরণহান। গুরুরূপা সখী অসে নবীন মঞ্জুরি, দাসী নিগলগে করিয়া কনক মঞ্জুরি। রাধা কৃষ্ণ এক আসনে আসি বৃন্দাবনে, নবদাসীগ নীলাগাতা সেবার কারণে। যুগল মিলন কালে চরণ সেবার আশায়, এ নবদাসীগ আহেসে তাহুন বিনোদিনী রায়। বানা পেয়া কৃপা করিয়া চরণে স্থান দিয়া, জন্মে জন্মে থয় তেইরও সেবার কা বুলিয়া। মুখ সিদিয়া মাতিরিতা রাই বিনোদিনী, কুরাং পেয়া আনেসত্তা এ নবদাসিনী। শ্রীরূপ মঞ্জুরী মাতিরিতা রাই কমলিনী, মঞ্জুলালি দিল মোরে এ নবদাসিনী। তুমি যেগ শ্রীচরণে সেবার কা বুলিয়া, তেইরও লগে করিয়া দিল চামরগ ধরিয়া। ঔহান দেহিয়া রাধাকৃষ্ণ ইঙ্গিত করলাতা, নরোত্তম দাস পদে নিযুক্ত করলাতা। ব্রজের গোপী আই যুগল পদে দাসী হব। গোপী ও গোপী ভজ, গোপী সাধ, গোপী করো সার। গোপী ভজন, গোপী সাধন, গোপী করো সার। আই গোপীর অনুগ্রহ, আই গোপীর অনুগ্রহ। মিলে কালর গোপী ও যুগল পদে, যুগল পদে, যুগল পদে দাসী হব যে গোপী। গতে বেরিহান গেলগা বুলিয়া, সখী হাবিহানে, হাবিহানে সূর্য পূজা করলা সমাধান। সখে সখে কথা নানা আলাপনে, জানার সময়হান অইল বুলিয়া মাতলা হাবিহানে। ভাবে গদ গদ অয়া মাতিরিরা ধ্বনি, গরে যাঙগা বিদায় দেনে প্রাণকান্ত মুনি। রাধা কৃষ্ণ বিদায় অয়া ভাবে বিভোর অইলা, চেয়া চেয়া নিজর নিজর পথে গমন করলা। এগদে রায় সখীর সঙ্গে আহিরিতা নানা রঙ্গে, ঘরে আয়া স্নান দান হাবি লমকরিয়া, হাজিয়ারাই নানা বেশে কাইলি অট্টালিকার গজে, কৃষ্ণ পদে মনহান সমর্পিয়া। এগদে নন্দের কালিয়া, গুরু হাবি আগে দিয়া, সখার ঘরে পথে দিয়া শ্রীমতীরে, হারৌ অয়া আহের ঘরে, ইমা বুলে ডাহের বারে বারে। হুনিয়া ইমা নন্দরানী, কলকরিয়া নীলমণি, মেইথংহানাত চুমা দেইরি ঘনে ঘনে, কুলে লয়া রাম কানু, গুঠে হমেইলাগা ধেনু, হারৌ অইলি নন্দরানী পেয়া কৃষ্ণ ধনে। জয় জয় শ্রী চৈতন্য, জয় নিত্যানন্দ, জয় অদ্বৈত চন্দ্র, জয় গৌর ভক্তবৃন্দ, জয় রূপ সনাতন ভট্ট রঘুনাথ, শ্রীজীব গোপাল ভট্ট দাস রঘুনাথ। এই ছয় গোসাই যবে ব্রজে কৈল বাস, রাধা কৃষ্ণ নিত্য লীলা করিল প্রকাশ। এই ছয় গুরুর পদে রহু মোর আশ, নাম সংকীর্তন কহিহে নরোত্তম দাস। গৌর বল নিতাই বল, হরি বল ভাই রে। গৌর বল নিতাই বল, হরি বল ভাই রে। নিতাই বল, ও নিতাই পার কর পারের কাছারি ডাকলে নিতাই। ও নিতাই পার কর পারের কাছারি ডাকলে দয়াল। গৌর বল নিতাই বল, গৌর বল নিতাই বল। নমল। আনো, আনো। আনো। বারবার। হ্যাঁ? নমা রহমান দে। এই তে, তে। বাহ। গিরিগিথানি, ভুল ত্রুটি থাইলেও ক্ষমা সুন্দর দৃষ্টিতে চা দিবাং। আজি আমার এরে দিনর নীতিহান আমার অজা জয়হরি অজার কণ্ঠে আজি হুনে দিলাং। এই বয়সেও আপনার মুঙে যে দেয়া দিল এহান, আমারতা, আমার কাজে কৃপাহান। আমার লগে আছে অজা কনক সিংহ, তাও মোর গুরুগ। তা যে এই বয়সে আমারে সঙ্গত দিল, হাবিরে আমি নম্পরাং হাতে। কোনো ভুল ত্রুটি থাইলে আমারে ক্ষমা সুন্দর দৃষ্টিতে চা দিবা।